వచ్చేసిన మా మీడియా మిత్రులందరికీ నమస్కారం. చాలా రోజుల తర్వాత మళ్ళీ మిమ్మల్ని కలుసుకున్నాను, ఒక సంవత్సరాల తర్వాత. చాలా ఆనందంగా ఉంది. అండ్ నిజంగా అందరు అన్నట్టు ఇంక భరత్ చెప్పేసి నిజంగా చెప్పడానికి ఏం లేదు కూడా. బట్ చెప్పాలనుకున్న కంటెంట్ని నేను చాలా వరకు ప్రీ రిలీజ్ ఫంక్షన్ కోసం ఆపుకున్నాను. ఆ రోజు ఖచ్చితంగా మీతో షేర్ చేసుకుంటాను. బట్ ముఖ్యంగా ఇక్కడికి వచ్చి ఈ ట్రైలర్ లాంచ్ని కవర్ చేసినందుకు మీ అందరికీ థ్యాంక్స్ చెప్పుకుంటూ మీరందరూ మా సినిమాని సపోర్ట్ చేయాలని కోరుకుంటున్నాను. అండ్ నేను థ్యాంక్స్ చేయదలుచుకుంది మా ప్రొడ్యూసర్ మధుర శ్రీధర్ గారు, యష్ రంగినేని గారు అండ్ మా ప్రెజెంటర్ సురేష్ బాబు గారికి, అలాగే నన్ను ఇంత బాగా ప్రజెంట్ చేసి మంచి పర్ఫార్మెన్స్ ఎక్స్ట్రాక్ట్ చేసుకున్న సంజీవ్ రెడ్డికి, అండ్ ఈ సినిమాకి మంచి మ్యూజిక్ ఇచ్చిన నా మిత్రుడు, అంటే యాక్చువల్గా ఈ సినిమాకి జస్ట్ ప్రొఫెషనల్గా అసోసియేషన్ స్టార్ట్ అయింది నాకు జూడా శాండీ తోటి. ఇవాళ అతను ఇక్కడ లేడు, బట్ వి బికమ్ ఫ్రెండ్స్. ఈ సినిమాలో పనిచేస్తూ నిజంగా ఫ్రెండ్స్ అయ్యాము. అండ్ మన తెలుగు సినిమాకి కొత్త రకం మ్యూజిక్ తీసుకొస్తున్నారు. సో ఐడ్ లైక్ టు థ్యాంక్ జూడా హూస్ నాట్ ప్రెజెంట్. మా డిఓపి రామరెడ్డికి అద్భుతమైన విజువల్స్ తోటి మమ్మల్ని ఇక్కడ పోర్ట్రే చేశారు. సో అందరికీ, మిగతా మా టెక్నీషియన్స్ అందరికీ కూడా నేను థ్యాంక్స్ చెప్పుకోదలుచుకున్నాను. అండ్ నేను మాట్లాడేదానికన్నా నాకు ప్రీతం గారు ఏం మాట్లాడతారని చాలా క్యూరియాసిటీగా ఇంట్రెస్ట్గా ఉంది. సో ఎక్కువసేపు నేను మీ ముందు మిమ్మల్ని ఇంకా డిస్టర్బ్ చేయను. మళ్ళీ మరొకసారి ఇక్కడికి వచ్చినందుకు థ్యాంక్ యూ వెరీ మచ్ అండి. వీళ్ళందరూ మీరు చూసి ఎంజాయ్ చేస్తారని ఆశిస్తున్నాను. థ్యాంక్ యూ.